އައްސަލާމު ޢަލައިކުމް. މީ އަހަރެން ދުއްވާ ބެޓެރި ސައިކަލު. މީ ބެޓެރި ސައިކަލެއް. ދެން މީގަ ބެޓެރި ބަދަލުކުރިތާ އަދި ހަފްތާއެއް ވަރު މިވީ. ދެން އަހަރެން މިއުޅެނީ މީގެ ޗާޖަރު ބަދަލެއް ގެނެސްގެން މި 80% ޗާޖް ވާގޮތް ހަދަން. އެހެންވީމަ ޓައިމަރެއް އިތުރުކޮށްލަން ވެގެން މިއުޅެނީ. އޭރުން މިހާރު އަހަރެން ބޭނުންވަނީ 8 ގަޑިއިރު ޗާޖު ކުރަން. 8 ގަޑިއިރު ޗާޖުވެ ނިމުނީމަ ކެނޑޭ ގޮތަށް. އެހެންވެގެން މި ތަންކޮޅެއް ބެޓެރި ސެޓު އުމުރު ދިގުވޭތޯ ބަލަން ވެގެން މި 80% ޗާޖު ކޮށްގެން ކިހާ ދުވަހަކުތޯ ހިފަހައްޓަނީ ބަލަން. އާންމުކޮށް އަހަރެމެންނަށް މި ބެޓެރި ސެޓެއް ގެންގުޅެވެނީ ދޮޅު އަހަރު، 1 އަހަރު ނޫނީ ދޮޅު އަހަރު ގެންގުޅެވެނީ. ދެން އަނެއްކާވެސް ހަމަ ބަދަލު ކުރަން ޖެހެނީ. އެހެންވީމަ މި ޓެސްޓު ކޮށްލަން ވެގެން މިއުޅެނީ. އާދެ، މިހާރު ފުރަތަމަ ރައުންޑުގަ ޓައިމަރު ހަދަން ބޭނުންވާ އެއްޗެހި މި ބްރެޑް ބޯޑު، ދެން 5 ވޯޓުގެ ޕަވަރ ސަޕްލައި ކޮޅެއް، ދެން މި ޕްރިންޓް ކުރަން ބޭނުން ކުރާނެ ކޮޕާ ބޯޑު، ދެން 5 ވޯޓުގެ ރިލޭ، ދެން ޑަޔޯޑެއް، ދެން 5 ވޯޓުގެ ސުވިޗިން ޕަވަރ ސަޕްލައި، ދެން ބޭނުންވާނެ ލައިޓެއް. މީގެން މި ލައިޓުން މޮޑިފައި ކޮށްގެން ޓައިމަރ ހަދަން މިއުޅެނީ. މީގަ މި އިންނަނީ 8 ގަޑިއިރަށް، 12 ގަޑިއިރަށް، 16 ގަޑިއިރަށް. ދެން މިހާރު އަހަރެން ވިސްނަން މިގެންގުޅެނީ މި ލައިޓު ވަކިކޮށްލަން. މީ ޔޫއެސްބީ ލައިޓެއް. މި ލައިޓުގަ މި އިންނަނީ ޓައިމަރ ބަޔާ އެއްކޮށް. މިހާރު މި ދިއްލާލެވުނީ. މިހާރު މީނީ 8 ގަޑިއިރު. ދެން މިހާރު މީނީ 12 ގަޑިއިރު. މިހާރު މީނީ 18 ގަޑިއިރު. ދެން މި ނޫކުލަ މި މިހާރު މީނީ 8 ގަޑިއިރު. ދެން އަހަރެން މި ވިސްނުން މިގެންގުޅެނީ މި ލައިޓް ވަކިކޮށްލަން. ވަކިކޮށްލާ މި ޑައިރެކްޓްކޮށް ރިލޭއަށް ގުޅަން. ގުޅީމަ އޭރުން ރިލޭ އޮން ކުރެވިއްޖިއްޔާ ސިސްޓަމް ކާމިޔާބުވީ. ޓައިމަރު ހެދުނީ މީގެން ފޮނުވައިގެން. ދެން އެހެންވެ ފުރަތަމަ ބުރުގަ މި ޓެސްޓް ކުރަން މި. ދެން ޓެސްޓު ނިމުނީމަ މީތި މި ކޮޕާ ބޯޑަށް، މި ބޯޑަށް ނަގާފަ ޕްރިންޓް ކޮށްލާނެ މި ދޭތި. މިހާރު ދެން މަސައްކަތް މި ފެށީ ފުރަތަމަ ރައުންޑު. މިހާރު ފުރަތަމަ ރައުންޑު މަތި ކާމިޔާބުވެފަ. މިހާރު މި ސިސްޓަމް އޮން ކޮށްލަނީ. އެ އޮން ވި ރިލޭ. އެ އޮފް ވި. މިހާރު ފުރަތަމަ ރައުންޑުގަ މި ނިމުނީ. ދެން އޮންނާނީ ޕްރިންޓް ކުރުމުގެ މަސައްކަތް. މިހާރު މިހިރީ ޓައިމަރު ހަދާ ނިމިފަ ރެޑީ މިހާރު މިހިރީ. ދެން މިއުޅެނީ ސައިކަލަށް ޗާޖަށް ޖަހާލަން ވެގެން. މިހާރު މި ޖަހާލަނީ ޗާޖަށް. މިހާރު މި ސުވިޗް އޮން ކޮށްލަނީ. މިހާރު އެހެރީ އޮން ވެފަ. ދެން 8 ގަޑިއިރަށް މިލަނީ. މިހާރު މިހިރީ 8 ގަޑިއިރަށް ލެވިފަ. މިހާރު ޗާޖު ވާން ފެށީ. ދެން 8 ގަޑިއިރު ވީމަ ކެނޑޭނެ އޮޓޮމެޓިކުން. ދެން މިހާރު މިހިރީ އެއްކޮށް މި ނިމުނީ. ދެން އެނގޭނެ ޓެސްޓު ކުރީމަ ދެން. ދެން މުސްތަގުބަލުގަ ސްމާޓް އެއްޗެއް ދެން އަހަރެން ޑިވައިސެއް ހަދާނެ. އޭރުން ދެން ފޯނުން ހުރިހާ ކަމެއް، ފޯނުން ޗާޖަށް ޖަހާ ފޯނުން އޮން ކޮށްލެވޭނެ އޭރުން. މިހާރު 8 ގަޑިއިރު ހަމަވަން ކައިރިވެފަ އޮތީމަ މަޑުކޮށްލާ މީނީ. 8 ގަޑިއިރު ހަމަވީމަ ޓައިމަރުން ކަނޑާލާނެ. ދެން އެހެންވީމަ ޓައިމަރުން ކަނޑާލީމަ ދެން ޗާޖެއް ނުވާނެ. ދެން އަހަރެން މި އުއްމީދު މި ކުރަނީ މިހާރު މި ޓައިމަރުގަ މި އިންނަނީ 3 ގަޑި ސެޓު ކުރެވެނީ. 8 ގަޑިއިރަށާ 12 ގަޑިއިރަށް ދެން 18 ގަޑިއިރަށް. މިހާރު އެހެރީ ކެނޑިފަ ޗާޖަރު. މިހާރު ޗާޖެއް ނުވާނެ، ޗާޖަރު އެ ނިމުނީ. ދެން އަހަރެން އަދި މިހާރު މި ވިސްނަނީ މި ސްމާޓް ޓައިމަރެއް ހަދަން ވެގެން. ސްމާޓް ޓައިމަރެއް ހެދީމަ ބޭނުން ގަޑިއެއް ސެޓު ކުރެވޭނެ. އަދި ފޯނުން ޗާޖިން އޮން ކުރެވޭނެ. ފޯނުން ވެސް އޮން ކުރެވޭނެ، ޓައިމަރުން ވެސް އޮން ކުރެވޭނެ.